天佑講買樓唔使四圍走，今日我哋睇華發苑子。睇樓唔睇珠海，等於銀紙掉入大海。人哋話食嘢食味道，睇戲睇全套。計我話呢，揸車揸寶馬，買樓揀華發啊！央企硬實力，品質好助力。真金唔怕紅爐火，石屎唔怕雨滂沱。有錢要住大別墅，嘈交唔驚佢心碎。星空露台紅酒醉，你同老婆好登對。咩話？你老婆唔喺屋企？人妻仲正。老鼠尾生瘡，大極有限，但係主套配浴缸，人生燦爛。雙層地牢過百方，私人影院麻雀房，自摸天湖唔使愁。社會只可以培養你嘅生存，而空間可以培養你嘅樂趣。私人車庫你值得擁有，慢火出靚湯，品牌要夠薑，博世出品，別屬精品。出嚟行預咗要還，住呢度肯定得閒。釣魚、游水、劃艇仔，生活就係咁簡單。養生院好似太陽咁溫暖，大花園健身唔使去咁遠。哇！呢度嘅後花園居然有成2畝咁大喎，即係1000幾方、1萬幾尺啊！喂，媽咪啊，我今日見到大蛇屙屎啊！呢度有雙拼，有獨棟，獨棟有分大同細。所謂人醜靠衣裝，房靚靠金裝。呢度70萬首期，好似都唔係諗唔過。喂，我老細翻咗鄉下喎，幾時執分間啊？喂，應下你啊！他轉身就走了，像下定了某種決心，再也沒有看我一眼。囂